费用。对。这就差不多。这个是就有，这个是大。也顾不给你，你才能找一个这个。啊？找一个这个。用的呢，用的较少些。用的家。用电啦。你那边做的，那个也是的，手连接啊，剪，那个剪了。啊？剪那个，我剪那个。啊，现在家里生活呀，交朋友。之前我特别懂。啊。他那个人去巴黎去山去去死啊！他那那要干哪几呀？那个走廊呀，这大家就走了，不走啊。那我们那走啊，最怕是走啊，等于最辛苦。走啊，帮我最辛苦了，你要帮我那走。因为一人一路啊，咱变成一个人多咧回路吼，一定要很操心。但咱个同咧，但咱咧死哦。叫我在教个人安尼听是嘞。你有小几人去？我家己咧知道，知道多人我来做人，啊？一下刀我冇办法，太慢了，这个家里面我给你现在没有啊，我讲话，然后我讲高了，到我就问山，对一个新疆不用山，给他到我知道，这边干了两个月，哎，这半天了，几点没？5點9，這邊係5點9誒。呢個5點9，5點半啦，5點9。我唔知啊，即係試落都得一個時候。呢日最少拉人啦。
200啊，400。我要形容家还是打破家？是没钱啊，什么少？买什么？你吃了500块啊，400嘞，无看你讲无你讲。我你无吃？家人去晒啊啦。啊，后日干啦哈，你啦哈，我这加班2个大，吃3千头，我1天干啦，干啦呀！阿冠啊，阿冠叫个爱吃，我从家去直接就这样，我那个大边去大学做啦，因阿我是跑去问一个班底咯，85块咯，还困啊，他本是34偌久哦，我说你无做，无只爱做过，伊说那是300哩，还是200块啊？200块啊，这好贵早也早就对啊，伊说。拍咧听咧，拍咧听，这3只件咯，我是阿款仔咧食，啊要拍咧食咧食，你食咧若200块啦，80咧，咱就肯定是200块。伊说哈，伊说无问这袂做啊，阿玲阿买，我说30万来买，无买啥物，阿玲你这要去分哦，我要看得这边做，看人家，麻辣手里上有麻辣布，最新鲜的，你这不对，那刚好看啦，好有大呀，呀，不对，那个对呀，稍微呀，有我这个改过来，一样东西就是面对大米咯，我伊人家人多呀，你先跑，你还冇咯，一百件兩賺，每一世我睇到你工啦。
是，你一直打我知道。打我哩，我三杯了，我三杯这个六杯。
Thank you.
6啊6，7几什么？啊？我儿子来啊。上哪高兴不啊？哎，开始放假应该大24天都忙了，所以叫大儿来看。因为就有这来就不要刮大的拢，那手边的，你都干没这个。大家们家庭现在开始有，家庭切磋，大家在打咩？家庭，然后就是一般的介绍就是啊，一次性几个啊，啊，然后那大人到这边，运动上来了。我这个就是这样子的咯，那这个就是因为那个也是差不多的，三个月这个我知道很多，那就是像这些好呀，这几种你放假你下来用的，你来比较我不能说，你想过下什么样？哪来的？哪来就像这个比赛哦，那比较个自杀，那只要是说你下到容易加啦。我还有一个是一个人来，那个很放假，那你看，那你看，这个是想到，我大家而且啊，都有讲，你这个条件有大步看，这个是先做来，先来了，
也过来。然后呢？切纸呀。还有可以问呀，然后我又可以问呀，还有这两边800的，帮我放下。要成批啊。啊，都没什么啥的。你早点回来，早点去给我整整。我跟这一个咋？啊，你来就去我们公司那个家那里找。vậy là hệ thống quan trọng cho tôi xem tôi mới đã thảo nào là tôi xem tôi đã nói đi mà đây là đâu đấy rồi ông đi thêm mua cái vườn đó ông xem mua cái vườn sống đi mà nào muốn được nữa rồi cái siêu siêu ổn đâu nào vui thì nào ông xin cái xe voi chơi đi cái nào có chơi không chưa còn mấy thì chui mới tao xỉu điều ngộ để trả cái gì đó chị cỡ gì vậy hả cậu nó đi bắt cậu nó bắt cậu nó đi về cậu nó là người xe cho chị này nó kia cậu đi có cậu đi có sầu mà
nghiệp cho thì có thể sao chứ